بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ޙިކްމަތުގެ އަޑު މި ޕްރޮގްރާމަށް ތިޔަ އެންމެ ބޭކަލުންނަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމަކީ އިސްލާމިކް މިނިސްޓްރީން އިސްލާމިކް ސްޓޫޑިއޯ މެދުވެރިކޮށް ފަށާފައިވާ ޕްރޮގްރާމެއް. އެގޮތުން މި ޕްރޮގްރާމަށް މިދިޔަ ހަފްތާގަ ވަނީ މި މިސްކިތުގަ ސުވާލު ހުށަހެޅުމަށް ފޮއްޓެއް ބެހެއްޓިފަ. ދެން އެ ފޮއްޓަށް އެ ބެހެއްޓުނު ވަގުތުކޮޅުގަ ލިބުނު 10 ސުވާލެއް މިތާނގަ އެބައޮތް. އެއީ އަޅުގަނޑުމެންގެ އާއްމު ރައްޔިތުންގެ ފަރާތުން ސާފުކޮށްލަން ބޭނުންވާ ދީނީ މަޢުލޫމާތަށް އެމީހުންނަށް އޭގެ ރަނގަޅު ޖަވާބު ދިނުމުގެ އުއްމީދުގަ ކުރެވޭ ކަމެއް. މި ހަގީގަތުގަ ވަރަށް މުހިއްމު ކަމެއްވެސްމެ. ފަހަރެއްގަ މީހަކަށް ސީދާ ސީދާ އައިސް ޢިލްމުވެރިޔަކާ ސުވާލުކޮށްލަން އެ އުނދަގޫ ކަމަކަށް ވެދާނެ. އެހެންމަ އެގޮތަށް ފޮއްޓެއް ބެހެއްޓީމާ، ސުވާލެއް ލިޔެލާފަ އެ ފޮއްޓަށް ވައްޓާލުން އެއީ އެހާ އުނދަގޫ ކަމަކަށް ނުވެދާނެ. ދީނުގެ ކަންކަން އެބަ އެނގެންޖެހޭ، ތިމާ ކުރަން އުޅޭ ކަންތައްތަކުގެ މަޢުލޫމާތު ސާފުކޮށް އެނގިގެން ނޫނީ އެކަމެއް ކުރުން އެއީ ރަނގަޅު ކަމަކަށް ނުވާނެ. އަޅުކަން ވެސް ކުރަން ޖެހޭނީ އެނގިގެން. އެހެންމަ އެކި އެކި އަޅުކަން ކަމުގަ ދިމާވާ ކަންތައްތަކާ މި ކަންތައްތަކުގަ މީހާ ސާފު ގޮތެއްގަ ބަޔާންވެގެންވާ ގޮތެއްގަ ޙުއްޖަތެއްގެ މަތީގަ ހުރެގެން އެކަން ކުރީމަ އޭގެ މަންފާ ބޮޑުވާނެ. އެގޮތުން މިރޭ ފުރަތަމަ ސުވާލަކަށް މިއޮތީ އައިއްސަ އިނގޭތޯ، އަޅުގަނޑުގެ އާއިލާ މީހުންނަށް މައިންބަފައިން، ބްރެކެޓެއްގެ ތެރޭގަ މައިންބަފައިން އަނބިދަރިން ލިބޭ މުސާރައިން ހޭދަކުރުމަކީ ޞަދަޤާތެއްތޯ؟ އަދި އަޅުގަނޑުގެ އަމިއްލަ ބޭނުމަށް ހޭދަކުރުން އެންމެ ފަހަށް ބެހެއްޓުން ރަނގަޅުވާނެތޯ؟ މި ސުވާލުގެ ޖަވާބުގަ ދެންނެވޭނީ، ފުރަތަމަ ކަމަކީ، މައިންބަފައިންނަކީ ފަޤީރު ބައެއްކަމުގަ ވަނީ ނަމަ، ދަރިންނަށް އެމީހުންގެ މައްޗަށް ހޭދަކުރުން ވާޖިބުވާނެ. އެމީހުންނަކީ ފަޤީރު ބައެއްކަމުގަ ނުވާ ނަމަ، އެ ވާޖިބުކަމެއް ނޯންނާނެ. އެހެން ނަމަވެސް، ދަރިން އެމީހުންނަށް ކުރާ ހޭދަ އެއީ އެމީހުންނަށް ކިޔަމަންގަތުމުގެ ގޮތުން، އެމީހުންނަށް އޯގާތެރިވުމުގެ ގޮތުން، އަޅާލުމުގެ ގޮތުން ކުރެވޭ ކަމަކަށްވާނީ. އަދި އެވާނެ ޞަދަޤާތަކަށްވެސް. އެވާނެ ޞަދަޤާތަކަށްވެސް. ތިމާގެ އަމިއްލަ ނަފްސަށް ކުރާ ހޭދަވެސް އެ ނިޔަތުގަ ކޮށްފި ކަމަށް ވަންޏާ، އެވެސް ވާނީ ޞަދަޤާތަކަށް. އަދި ތިމާ އެންމެ ފުރަތަމައިނުން ވެސް ތިމާ ހޭދަކުރަން ޖެހޭ ބަޔަކީ ތިމާގެ އަމިއްލަ ނަފްސާ، ތިމާގެ އަނބިދަރިން، މައިންބަފައިން. އެހެންމަ އެގޮތުން ސުވާލުގެ ފަހުބައިގަ މިއަންނަ ނުކްތާ، އެ ނުކްތާ ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އެގޮތަށް ފަސްވެސް ކުރެވިދާނެ. ތިމާ އަމިއްލަ ނަފްސަށް ހޭދަ ނުކޮށް، އެހެން މީހުންނަށް ހޭދަ ކުރުމުގަ އިސްކަން ދެވިދާނެ. ކީރިތި މާތް ނަބިއްޔާ، ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންޞާރީންނާ ބެހޭ ގޮތުން، އަންޞާރިއްޔަ ބޭކަލުން މުހާޖިރުންނާ މެދުގަ ޢަމަލު ކުރެއްވި ގޮތް އެއޮތީ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަ. وَيُؤْثِرُونَ عَلَىٰ أَنفُسِهِمْ وَلَوْ كَانَ بِهِمْ خَصَاصَةٌ. އަދި އެމީހުން، އެމީހުންގެ އަމިއްލަ ނަފްސުގެ މައްޗަށްވެސް އެމީހުންގެ ބޭނުންތަކަށް ބޭނުންވެފަ ވާއިރުގަވެސް އެމީހުންގެ އަޚުންނަށް، އެބަހީ މުހާޖިރުންނަށް އިސްކަންދޭ. އެހެންނަމަވެސް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، وابدأ بمن تعول. ތިބާ ފުރަތަމަ ހޭދަ ކުރާށޭ، ތިބާ އެންމެ ކައިރި، ތިބާގެ އަމިއްލަ ނަފްސު، ތިބާގެ އަނބިދަރިން، ތިބާގެ މައިންބަފައިން. އެހެންވީމާ، މި ސުވާލުގެ ޖަވާބުގަ ދެންނެވޭނެ ވާހަކަޔަކީ. ދެން މިއޮތީ އަނެއް ސުވާލަކަށް، މުދަލު ޒަކާތް. މުދަލު ޒަކާތް ދައްކަން ޖެހެނީ ވަކި ވަގުތެއްގަތޯ، ނުވަތަ ނިޞާބު ހަމަވާ އިރަށްތޯ؟ އަޅުގަނޑުމެން ރާއްޖޭގަ އާންމު ގޮތެއްގަ މި ޒަކާތް ނެރޭ ގޮތަށް ބަލާއިރުގަ، އަޅުގަނޑުމެން ވިޔަފާރި މުދާވެސް އަގުމަގުކޮށްފަ މި ނެރެނީ. އެހެންވީމަ އަހަރު ބަލާފަ އަޅުގަނޑުމެން އެކަން ކުރާނީ. އެ ހުރިހާ އެއްޗެއްގަ މިސާލަކަށް މޭވާ ގޮވާމުގަ އަހަރު ބަލާ އެއްޗިއްސެއް ނޫން ޒަކާތް ނެރޭއިރުގަ. އެއީ ދޮންވީމަ، ކަނޑަންވީ، ކަނޑާ ދުވަހަކު ޒަކާތް ނެރޭނީ އޭގަ. އެ އަހަރު ބަލާ އެއްޗިއްސެއް ނޫން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ގޮވާމާ މޭވާއިން ވެސް އެ ވިއްކާފަ އެ ލިބޭ އަގު އަޅުގަނޑުމެން އޭގެން މި ޒަކާތް ނެރެނީ. އެހެންވީމަ އެޔަށް އަހަރު ބަލަން ޖެހޭނެ. އަހަރު ބަލާނެ، ނިޞާބު ހަމަވޭތޯ ބަލާނެ، އެއީ އޭގެ ޝަރުޠުތައް. އަދި ތިމާގެ ފުރިހަމަ މިލްކިއްޔާތުގެ ބާރުގެ ދަށުގަ ވާ އެއްޗެއްތޯ ވެސް ބަލާނެ. އޭގެ ޝަރުޠުތައް. އެ ޝަރުޠުތައް ހަމަވެއްޖެ ކަމަށް ވަންޏާ، ނިޞާބު ހަމަވެ، އެ މުދަލަށް ނުވަތަ އެ ފައިސާއަކަށް އޭނާގެ މިލްކިއްޔާތުގަ ހުރި އެއްޗަކަށް އަހަރުވީ، ނިޞާބު ހަމަވީ، އޭނާގެ ބާރުގެ ދަށުގަ ހުރި، އެހެންވެއްޖެ ކަމަށް ވަންޏާ އޭގެ 40 ބައިކުޅަ އެއްބައި ނުވަތަ 2.5 ޒަކާތުގެ ގޮތުގަ ނެރެންޖެހޭނެ. ތިންވަނަ ސުވާލަކަށް މިއޮތީ، އޮފީސް ވަގުތުގަ އަބަދު ފޯނުގަ ޓިކްޓޮކް ބަލާ ގޭމު ކުޅެ އުޅުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ ލޮބެތި އަޚުން، ވަޒީފާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިއްޔެ މިކީ ޚުތުބާ އިނގޭތޯ؟ ވަޒީފާ ބެހޭގޮތުން އަޅުގަނޑުމެން އިއްޔެ މިކީ ޚުތުބާ ފުދޭ ވަރަކަށް އޭގެ މަޢުލޫމާތު އެބަހުރި. އެއީ ވަޒީފާ ބަޔާނުގަ އޭނަ ކުރަންޖެހޭ ކަންތައްތައް ހުންނާނެ. ވަޒީފާ އޭގެ މަސްލަހަތު ނިޔާ ކުރާ ގޮތުގެ މަތިން އެކަންކަން ކުރަން ޖެހޭނެ. އަމިއްލަ ކަންކަމުގަ ތިމާ ފޫހި ފިލުވަން ވެގެން ނުވަތަ އޮފީހުގެ ތަކެތި ބޭނުންކޮށްގެން، ގޭމު ކުޅެ، މިސާލަކަށް ކޮމްޕިއުޓަރ އެއްޗެތި ބޭނުންކޮށްގެން، ލެޕްޓޮޕް ބޭނުންކޮށްގެން، ނުވަތަ ތިމާގެ ފޯނު ބޭނުންކޮށްގެން ވެސް އޮފީސް ވަގުތުގަ އެކަންކަން ކުރުން ހުއްދައެއް ނުވާނެ. އޭނަ ވަޒީފާ ދީފައި ވަނީ އެކަން ކުރާކަށް ނޫން އެއްގޮތަކަށް ވެސް. އަޅުގަނޑުމެން އެބަ ޖެހޭ ހޭލުންތެރިވާން. އަޅުގަނޑުމެންނަށް ހުއްދަވަނީ ކޮން ކަންތައްތަކެއްތޯ، ހުއްދަ ނުވަނީ ކޮން ކަންތައްތަކެއްތޯ ބަލަން އެބަ ޖެހޭ. މީ ޒިންމާއެއް. ތިމާ މެދުގަ ޤިޔާމަތްދުވަހުން ސުވާލު ވެވޭނެ ކަންތައްތައް މިހުންނަނީ. އެއްވެސް މީހަކު ހީކޮށްގެން ނުވާނެ އޭނާ ސުވާލު ކުރާނެ މީހަކު އޮފީހުގަ ނެތީމަ އޭނާ އެކަންކަން ހުއްދަވާނެ. އެހެނެއް ނޫން އެއްގޮތަކަށް ވެސް. ހުއްދައެއް ނުވާނެ އެގޮތަކަށެއް. އިނގޭތޯ؟ ޤިޔާމަތްދުވަހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނާ ސުވާލު ކުރައްވާނެ އޭނާ ޙަވާލު ކުރެވުނު ކަންތައްތަކަށް އޭނާ ފަރުވާތެރިވިންތޯ ނުވަތަ ނޫންތޯ؟ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އާދެ، إن الله سائل كل راع عما استرعاه حفظه أم ضيعه. ހަމަކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޮންމެ ބެލެހެއްޓުންތެރިޔަކަށް އޭނާ ޙަވާލުވި ކަމަކާ މެދުގަ އޭނާ އެއަށް ރައްކާތެރިވިތޯ ނުވަތަ ނޫންތޯ، އިހުމާލުވީތޯ، އެއާ މެދު ސުވާލު އަންނާނެ. އެހެންވީމަ ވަޒީފާގަ އުޅޭ މީހުން ވެސް އެމީހުންގެ ވަޒީފާގެ މަސްއޫލިއްޔަތާ އެއްގޮތަށް ކަންކަން ކުރަން ޖެހޭނީ. އިތުރު ކަންކަން ކޮށްގެން ނުވާނެ. އޮފީސްތަކުގަ ނުވަތަ އޭނާ ވަޒީފާ އަދާ ކުރާ ތަނުގެ ތަކެއްޗާ ސާމާނު އެތަނާ ވަޒީފާ ގުޅުން ހުރި ކަމެއް ފިޔަވާ އެހެން ކަމެއްގަ ބޭނުންކޮށްގެން ނުވާނެ. ހުއްދައެއް ނުވާނެ. އާދެ، ދެން ހަތަރުވަނަ ސުވާލަކަށް މިއޮތީ، މަގުމަތިން ހޮވާ ރުފިޔާއެއް ނުވަތަ މުދަލެއް އަމިއްލައަށް ބޭނުން ކުރެވޭނެތޯ؟ ނުވަތަ ބޭނުން ކުރެވޭނީ ކޮން ކަމަކަށްތޯ؟ ތެދެއް. ބައެއްފަހަރު އެބަ ދިމާވޭ، ވަރަށް އަގުބޮޑެތި އެއްޗިހި ވެސް މީހުން އަތުން ވެއްޓިފަ، މީހުންނަށް ނޭނގި ބިންމަތީގަ ހުއްޓަ އެބަ ފެނޭ. އެހެން އަގުބޮޑު އެއްޗެއް ކަމަށް ވަންޏާ، އެ ނަގާ މީހާ އެއަށް ރައްކާތެރިވެވޭނެ ކަމުގެ އިތުބާރު ތިމާގެ ނަފްސަށް އޮތް ކަމަށް ވަންޏާ، އެ ނަގަންވީ. އަގުބޮޑު އެއްޗެކޭ މި ދަންނަވަނީ، މީހަކަށް ގެއްލިފަ ނުވަތަ މީހެއް އަތުން ގެއްލުނު އެއްޗެއް އެ މީހާގެ ހިތްމަތް އެބައޮތް އެ ހޯދަން ދިޔުމަށް. ހިތްވަރު އެބަހުރި. ނަމަވެސް 5 ރުފިޔާ، 10 ރުފިޔާ މިއަދު ކާކުތޯ އެ ހޯދަން ތަނަކަށް ގެއްލުނީމަ އެ ހޯދަން ދާނީ؟ ނުބަލާނެ. އެއާ ޚިލާފަށް އަގުހުރި އެއްޗެއް ގެއްލިއްޖިއްޔާމު އެ ހޯދަން އުޅޭނެ. އެފަދަ އެއްޗެއް މީހަކަށް ފެނިއްޖިއްޔާމު، ޢިލްމުވެރިން ވިދާޅުވަނީ، އެއަށް އަމާނަތްތެރިކަމާއެކީގަ ބެލެހެއްޓޭނެ ވަރު ޔަޤީންކަމުން އޮވެއްޖެ މީހާ އެ އެއްޗެއް ނަގާށޭ. ނަގާފަ އެފަދަ އިދާރާއެއް ހުރެއްޖިއްޔާމު އެ އިދާރާއަކާ ހަވާލު ކުރައްވާ. މިސާލަކަށް އަޅުގަނޑުމެން ކުރީގަ އަޑުއަހަން، ދެން މިހާރު ގޮތެއް އަޅުގަނޑަކަށް ނޭނގޭ، ކުރީގަ ހުރޭ ކޮންމެސް ކޯޓަކާ ހަވާލު ކުރަން ޖެހެނީ އެހެން ހޮވާ އެއްޗެތި. މިހާރު އަޅުގަނޑަކަށް ނޭނގޭ އެކަމެއް ހުންނަ ކަމެއް ނުހުންނަ ކަމެއް. ދެން ހީވަނީ އަދި އިތުރަށް ތަރައްގީވެގެން ދާވަރަކަށް އެކަންކަން އިތުރަށް ފަސޭހަވެގެން ދާނެ އެގޮތަށް ވިސްނެނީ. އެހެންވީމަ އެތަނަކަށް ހަވާލު ކުރީމަ އޭނަގެ ޒިންމާ ބަރީއަވީ. ނަމަވެސް އެފަދަ ކަމެއް ނެތްތަނެއްގަ ވެއްޖިއްޔާ އޭނަ އެ ހޮވި ހިސާބެއްގަ އޭނަ އިޢުލާން ކުރާނެ 1 އަހަރު ދުވަސް ވަންދެން އެ އެއްޗަކާ މެދުގަ. އޭގެ ހުރިހާ ސިފަތަކެއް ބަޔާން ނުކުރެސް މީހެއްގެ އެއްޗެއް މި ހިސާބުގަ ގެއްލިފަ ވޭތޯ. މިސާލަކަށް ގަޑިއެއްގެ ވާހަކަވެސް ބުނެވިދާނެ. ގަޑިއެއް ތިމަންނަ ފެނިއްޖެ މިނި ހިސާބަކުން. އެހެންނޫންތޯ؟ އެހެންނަމަވެސް އޭގެ ހުރިހާ ސިފަތަކެއް ބަޔާންކޮށް ނުދޭނެ. ނަމަވެސް އެކަމުގެ ވެރިމީހާ އައިސް އެ ގަޑީގެ ސިފަތައް ބަޔާންކޮށް އެއާ ދިމާވާ ކަމަށް ވަންޏާ އެ ހަވާލު ކުރަން ޖެހޭނެ. 1 އަހަރު ވަންދެން އިޢުލާނު ކުރުމަށް ފަހުގަ އެއަށް މީހަކު ނުވެއްޖެ ކަމަށް ވަންޏާ އެ ބޭނުން ކުރެވިދާނެ. އެ ބޭނުން ކުރެވިދާނެ. ދެން އޭނަގެ ކަމެއް އެއީ، އެމީހެއްގެ ނަމުގަ އެ އެއްޗެއް ޞަދަޤާތް ކުރުން ވެސް އެއީކީ މައްސަލައެއް ނޫން. ކުރެވިދާނެ. އޭނަ ބޭނުން ވެސް ކުރެވިދާނެ. އަދި އޭނަ އެމީހެއްގެ ނަމުގަ އެ ޞަދަޤާތް ވެސް ކުރެވިދާނެ. ފަސްވަނަ ސުވާލަކަށް މިއޮތީ، އަނބިމީހާ ނަމާދު ކުރުމާ ދީނީ ކަންކަން ކުރުމަށް ފަރުވާތެރިވުމަށް ނަސޭހަތް ދިނުމުން ވެސް ރަނގަޅެއް ނުވި. ކިހިނެއްތޯ ދެން ކަންތައް ކުރަންވީ؟ އަދި އެކީގަ އުޅުން ހުއްދަވާނެތޯ؟ ޝައްކެއްވެސް ނެތް، ނަމާދަކީ އިސްލާމް ދީނުގެ ތަނބު. އިސްލާމް ދީނުގެ އެއްވެސް ރުކުނަކާ މެދުގަ ވަޢީދުގެ ބަސްފުޅުތައް އައިސްފައެއް ނުވޭ، ނަމާދާ މެދު ފަރުވާކުޑަ ކުރީމަ އައިސްފަ ހުރި ވަޢީދުގެ ބަސްފުޅުތައް. އެފަދަ ވަޢީދުގެ ބަސްފުޅެއް އެހެން އެއްވެސް ކަމަކަށް ނެތް. من ترك الصلاة متعمدا فقد كفر. ގަސްތުގަ ނަމާދު އަޅާ މީހާ ކާފިރު ވެއްޖެ. العهد الذي بيننا وبينهم الصلاة فمن تركها فقد كفر. ތިމަންނަމެން ނޫން މީހުންނާ، އޭގެ މާނައީ ޣައިރު މުސްލިމުންނާ، ކާފަރުންނާ ދެމެދު އިން ފާހަގަޔަކީ ނަމާދެއް. އަހަދަކީ އެއްޔެ. ނަމާދު އަޅާފި މީހާ ކާފިރު ވެއްޖެ. ما سلككم في سقر. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، ސަޤަރުއޭ ކިޔުނު ވާދީއަށް ތިޔަބައިމީހުން ގެނެވުނީ ކީއްވެ ހެއްޔޭ؟ قالوا لم نك من المصلين. ތިމަންނަމެން ނަމާދު ނުކުރަމުއޭ. ތިމަންނަމެން ނަމާދު ކުރާ ބަޔަކު ކަމުގަ ނުވަމުއޭ. އެހެން ނިކަން ވިސްނާ ބައްލަވާ. ނަމާދު މީ لا إله إلا الله محمد رسول الله، މި ޝަހާދަތުގެ ދެ ކަލިމައަށް ފަހުގަ އިސްލާމް ދީނުގެ އެންމެ މަތިވެރި ރުކުން. ބައެއް ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ، ފަރުވާކުޑަކަމާ އެކުގަ ނަމާދު ދޫކޮށްލާ މީހާވެސް ކާފަރަކަށް ވާނެ. މީ ޖުމްހޫރުންގެ ރައުޔެއް ނޫން. ޖުމްހޫރުން ވިދާޅުވަނީ، ނަމާދުގެ ފަރުޟުކަމާ ކަމަށް އިޤްރާރުވެ، އެކަމަށް އެއްބަސްވެ، ނަމަވެސް ފަރުވާކުޑަކަމުން ދޫކޮށްލާފި އެމީހާ ކާފަރަކަށް ނުވާނެ. ނަމަވެސް އޭނަ ހުރީ ވަރަށް ނުރައްކާތެރި ފައްތަރެއްގެ. އެހެންވީމަ ބިރުގަންނަން ޖެހޭ ބައެއް ޢިލްމުވެރިން، ބޮޑެތި ބޮޑެތި ޢިލްމުވެރިން ވިދާޅުވޭ ކާފަރަކަށް ވާނެ. އެހެންވީމަ މިހެން ހުރި މައްސަލައެއްގަ އަނބިމީހާ ނަމާދު ނުކުރަނީ. ނަމާދު ނުކުރާތީ އޭނާ ނަސޭހަތްތެރިވަނީ. އެ ކޮންމެއަކަސް ޙަޔާތުގެ ބައިވެރިޔާ. އޭނާ ކިބައިން ދަރިން ވެސް ލިބެން ހުރި. އެއީ އެންމެ ފުރަތަމަ މަދަރުސާ ދަރިންނަށް ހުރި. އޭނަ ނަމާދު ނުކޮށް، ދަރިން ކިހިނެއް ނަމާދު ކުރާ ބަޔަކަށް ހަދާނެ؟ ވެއްޖެކަމަށްޔާ ވަރަށް ބޮޑު މަސްއޫލިއްޔަތެއް މީ. ވަރަށް ބޮޑު ކަމެއް މީ. އެހެންވީމަ މީހަކު އޭނާގެ އަނބިމީހާ ނަމާދަށް ފަރުވާ ކުޑަ ކުރާތީ، ނުވަތަ ނަމާދު އަޅާތީ، އޭނައަށް ނަސޭހަތް ދީވެސް އޭނަ އެކަންތަކުން ދުރު ނުވި، އަދި ދީނީ ކަންކަމަށް އޭނަ ފަރުވާލެއް ނުބަހައްޓާ. އެހެންވީމަ މި ސުވާލުގަ މި އަންނަނީ، އަދި އެކީގަ އުޅުން ހުއްދަވާނެތޯ؟ ހުރިހާ ގޮތަކަށް މަސައްކަތް ކުރުމަށް ފަހުގަ ވެސް، ހުރިހާ ވަސީލަތެއް ބޭނުންކޮށްގެން، އޭނަ ނަމާދަށް އަހުލުވެރި ކުރުމަށް ކުރި މަސައްކަތް ނާކާމިޔާބު ވެއްޖެ ކަމަށް ވަނީ ނަމަ، ދެން އެއްވެސް ހެވެއް ނެތް އޭނާ އެކީގަ ދިރިއުޅުމުގެ. އޭނަ ޖެހޭނީ ދޫކޮށްލަން. އޭނަ މީހަކު ޖެހޭނީ ދޫކޮށްލަން. އެއްވެސް ހެވެއް ނެތް. އެ ނަމާދަށް ރައްކާތެރިއެއް ނުވޭ، ނަމާދެއް ނުކުރޭ. ދެން އެމީހާ އެކީގަ ދިރިއުޅެނީ ކޮން ކަމަކަށް؟ މީހަކު ކާވެނި މިކުރަނީ، އޭނާ ޢިއްފަތްތެރިވެ، ރަނގަޅު ދަރިފަސްކޮޅެއް އޭނާގެ ފަރާތުން އައުމަށް. މިފަދަ މީހެއްގެ ފަރާތުން ކިހިނެއް؟ މީހާ ޢިއްފަތްތެރިވެސް ނުވެވޭ. ނުތަނަވަސްކަން ހުންނާނީ. އެކަކު ނަމާދު ކުރޭ، އަނެކަކު ނަމާދު ނުކުރޭ. ދެން ލިބޭ ދަރިން ކިހިނެއް؟ ރަނގަޅު ދަރިފަސްކޮޅެއް ކިހިނެއް ބިނާ ކުރާނީ؟ ރަނގަޅު ތަރުބިޔަތެއް ދޭނީ ކިހިނެއް؟ ނަމާދު ނުކުރާ މީހެއް. އެހެންވީމަ އެމީހާ އެކީގަ އުޅުމުގެ އެއްވެސް ހެވެއް ނެތް. އެމީހާ ޖެހޭނެ ދޫކޮށްލަން. އަދި މިހިސާބުން މިރޭގެ ސުވާލުތަކަށް ޖަވާބު ދީ މި ނިމުނީ. އަޅުގަނޑު ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލު ކުރާ، އަޅުގަނޑުމެންނަށް ލިބޭ ޢިލްމަކާ އެއްގޮތަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وصلى الله وسلم على نبينا محمد وعلى آله وأصحابه أجمعين. والسلام عليكم ورحمة الله وبركاته.